ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. 31 ވަނަ ޤައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑު އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު ރާއްޖޭގެ ކޮންމެ ރަށަކަށް ބަލާލިކަމުގަ ވިޔަސް އަބަދާ އަބަދު ފެންނަމުންދަނީ ހަމަ އެއް މަންޒަރެއް. ވައްކަންކުރުން، މާރާމާރީ، ގޭންގް ކުށްތައް، ލޫޓުކުރުން، މިފަދަ ނުބައި ޢަމަލުތައް މިހާރު ދިވެހި ރާއްޖޭގަ ވަނީ އާއްމުވެފަ. ދަންނަވަންތޯ، އެއީ ދިވެހި ކާބަފައިން އެއަށްޓަކާ މަޝްހޫރުވެފައިވާ އަމަން އަމާންކަން މި ދިވެހި ރާއްޖޭގަ ނެތިގޮސްފައިވާތީ. މި އަމަން އަމާންކަން ގާއިމްކުރުމަށްޓަކާ ދިވެހި ރާއްޖޭގަ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކުރަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަމަން އަމާންކަން ޤާއިމްކުރެވޭނީ ޤާނޫނުތަކާ ޤަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކޮށްގެންނޭ މި މައުޟޫޢު. އާދެ، އެންމެ ފުރަތަމަ ވެސް ބަލާލަމާތޯ، މި ދުނިޔެމަތީގަ އެންމެ އަމާން މުޖްތަމަޢެއް ބިނާކުރެއްވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ އެކަލޭގެފާނަކީ އެންމެ އަމާން މުޖްތަމަޢެއް ބިނާކުރެއްވި ރަސޫލާ. އާދެ، އެއީ ކީއްވެތޯ؟ އެއީ ޖިބްރީލްގެފާނު މެދުވެރިކުރައްވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާން ނުވަތަ މި އިލާހީ ޤާނޫނަށް ބޯލަނބާ އެ މުޖްތަމަޢުގަ ޤަވާއިދުތަކާ ޤާނޫނުތަކަށް ޢަމަލު ކުރޭތީ. އާދެ، އެހެންކަމުން މިކަމުން ފިލާވަޅު ލިބިގަނެ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ތަފާތު ޤަވާއިދުތަކާ ޤާނޫނުތަކަށް ބޯލަނބަން. އެގޮތުން މި އިލާހީ ޤާނޫނުގަ ވަޙީކުރައްވާފައި ފަދައިން ރަޙްމަތްތެރިކަމުގެ ގުޅުންތައް އެބަ ދަމަހައްޓަން އެބަ ޖެހޭ. އާދެ، މިއަދުގެ ދުނިޔޭގަ ތިމާގެ އަވަށްޓެރިންނަކީ ތިމާގެ ދުޝްމަނުން ކަމަށް ދެކޭ ބަޔަކު ވަރަށް ވެސް ގިނަ. އަދި ހަމަ މިއާއެކު ރަޙްމަތްތެރިކަމުގެ ގުޅުން އެހާމެ ނާޒުކު. އެހެންކަމުން އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި އިލާހީ ޤާނޫނަށް ބޯލަނބައިގެން އެބަ ޖެހޭ ރަޙްމަތްތެރިކަމުގެ ގުޅުން ވަރުގަދަ ކުރަން. އަދި ތިމާގެ އަވަށްޓެރިންނަކީ ތިމާގެ އަޚުންނާ އުޚްތުންގެ ގޮތުގަ ދެކެން. އާދެ، މި އަމަން އަމާންކަން ޤާއިމްކުރުމަށްޓަކާ ޤާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭ ކަމެއް. އާދެ، ދެން ބަލާލަމާތޯ، މަސްތުވާތަކެއްޗާ ބެހޭ ގަވާއިދުތައް. އާދެ، މަސްތުވާތަކެއްޗަކީ ދިވެހި ރާއްޖޭގަ އަދި ޚުދު އިސްލާމް ދީނުގައި ވެސް ޙަރާމް ތަކެއްޗަށް ވީއިރު، މަސްތުވާތަކެތި ބޭނުންކުރުމަކީ މިހާރު ދިވެހި ރާއްޖޭގަ ވެސް އާއްމުވެފައިވާ ކަމެއް. ދަންނަވަންތޯ، ހަވީރު ގަޑީގަ ފިނިބުރެއް ޖަހާލަން ގޮއްސިއްޔާ، މަސްތުވެފައިވާ މީހަކާ ދިމާ ނުވެ އަނބުރާ ގެއަށް އާދެވުމަކީ ވަރަށް ވެސް މަދު ފަހަރަކު ދިމާވެގެންދާ ކަމެއް. އާދެ، އެހެންކަމުން އަމަން އަމާންކަން މި ނެތިގޮސްފައިވަނީ މި މަސްތުވާ ތަކެތީގެ ސަބަބުންކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް އެނގެންދޭ. އެއީ މަސްތުވާ ތަކެއްޗަކީ މީހާގެ ރަނގަޅު ވިސްނުން ނަގާލާ ހަތުރެއް. އަދި މި މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަކީ ގޭންގް ކުށްތައް ޢަމަލުކުރުމުގަ އިސްކޮށް އުޅޭ މީހުން. އެހެންކަމުން މި އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި މަސްތުވާ ތަކެތީގެ ޤަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭ، މި ތަކެތިން ދުރުހެލިވާން ޖެހޭ. އެހެން ނޫނީ އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުން ވެގެންދާނީ ދަތިކަމަކަށް. އާދެ، ދެން ބަލާލަމާތޯ، ގަނާކުރުމާ ބެހޭ ގަވާއިދުތަކަށް. މިއަދުގެ މަދުރަސާތަކުގަ ގަނާކުރުމަކީ އާއްމުކަމަކަށް ވެފައިވަނީ ކީއްވެތޯ؟ އާދެ، ގަނާކުރުމަކީ މީހާ، ކުއްޖާ ބޮޑުވެގެން އެ ކުއްޖާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އެތަކެއް އަސަރުތަކެއް ކުރާ ވަރަށް ވެސް ނުބައި ޢަމަލެއް. އަދި އެތަކެއް ސައިންސް ކަމުގެ މާހިރުން ބުނާ ގޮތުގަ ގަނާވެފައިވާ، ސްކޫލްތަކުގަ ގަނާކުރުމުގެ ސަބަބުން އެ ކުއްޖާ ބޮޑުވެގެން އެ ކުއްޖާ ވެގެންދަނީ މުޖްތަމަޢުގަ ނުބައި ޢަމަލުތައް ހިންގާ ކުއްޖަކަށް. އެއީ އެ ކުއްޖާ ވެފައިވާ ނަފްސާނީ، ދިމާވާ ނަފްސާނީ މައްސަލަތަކުގެ ސަބަބުން. އެހެންކަމުން އަމަން އަމާން މުޖްތަމަޢެއް ޤާއިމްކުރުމަށްޓަކާ އެބަ ޖެހޭ މި ގަނާކުރުމާ ދުރުހެލިވާން. ގަނާ ކުރާ ކުދިންނަށާ ބޮޑެތި މީހުންނަށް ވެސް ހަރުކަށި ފިޔަވަޅު އަޅަން ޖެހޭ. އެހެން ނޫނިއްޔާ އަމަން އަމާން މުޖްތަމަޢެއް ބިނާ ކުރެވިގެން ނުދާނެ. އަދި ކޮބައިތޯ، މަގުމަތީގެ ރައްކާތެރިކަމަށްޓަކާ އުފެދިފައިވާ ޤަވާއިދުތަކަށް. އާދެ، މަގުމަތީގެ ރައްކާތެރިކަން މި ދަންނަވާލަނީ ދުއްވާ އުޅަނދުތައް ބޭނުންކުރާ މީހުން އަދި ހަމަ އެއާއެކު މަގުމަތީގަ ހިނގާފައި ދާ މީހުން. މަގުމަތީގަ ދުއްވާ މީހުން އެބަ ޖެހޭ އެމީހުން ދުއްވަނީ މަގުމަތީގެ ރަނގަޅު ފަޅިއެއްކަމަށް ސަމާލުވާން. އަދި ހަމަ އެއާއެކު އެމީހުން އެބަ ޖެހޭ އެމީހުން ދުއްވާ ބާރުމިނަށް ސަމާލުވާން. މިއަދުގެ ދުނިޔޭގަ އެތައް ބަޔަކު މަރުވެގެން އެބަދޭ، އެތައް ބައެއްގެ ފުރާނަ ގެއްލިގެން އެބަދޭ މި މަގުމަތީގަ ދިމާވާ އެކްސިޑެންޓްތަކުގެ ސަބަބުން. އެހެންކަމުން މަގުމަތީގެ ގަވާއިދުތަކަށް، މަގުމަތީގަ ދުއްވާ މީހުން އެބަ ޖެހޭ މި ގަވާއިދުތަކަށް ބޯލަމަން. އަދި ދުއްވާ މީހުން އެކަނިއެއް ނޫނޭ. ހިނގާފަ ދާ މީހުން ވެސް އެބަ ޖެހޭ އެމީހުން ހިނގާފަ ދަނީ ދުއްވާ މީހުންނަށް ދަތި ނުވާ ގޮތަކަށް މަސައްކަތް ކުރަން. އަދި ޕޭވްމަންޓުގަ ހިނގާފަ ދިޔުމަކީ މި މީހުންގެ ޒިންމާއެއް. އެހެންކަމުން، މަގުމަތީގެ ގަވާއިދުތަކާ ޤާނޫނުތަކަށް ބޯލެމުމަކީ އަމާން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އަދި ކޮބައިތޯ، ތިމާވެށި ރައްކާތެރިކަމުގެ ގަވާއިދުތަކަށް ބަލާލަމާތޯ، އަމާން އަމާންކަމާ ސާފުތާހިރުކަމަކީ ގުޅި ލާމެހިފައިވާ ކަމެއް. ސާފުތާހިރުކަމަކާ ނުލާ އަމާން އަމާންކަމެއް ނޯންނާނެ. އަދި އަމާން އަމާންކަމަކާ ނުލާ ސާފުތާހިރުކަމެއް ވެސް ނޯންނާނެ. އެހެންކަމުން އަމާން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެ މުޖްތަމަޢު ވާން އެބަޖެހޭ ސާފުތާހިރުކަމުގެ ނަމޫނާ މިސާލަކަށް. އެހެންކަމުން މި ކުނި އަޅަން ޚާއްޞަވެފައިވާ ތަންތަނަށް ނޫނީ ކުނި މި މަގުމައްޗަށާ މި ގޮނޑުތަކަށް ކުނި ނާޅަން ފަރުވާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެއީ މަގުމައްޗަކީ ސާފުތާހިރު ތަނަކަށް ނުވިއްޔާ، އެ މުޖްތަމަޢުގަ އުޅޭ މީހުންނަކީ ވެސް ސާފުތާހިރު ބަޔަކަށް ވެގެން ނުދާނެ. އަދި މިއާއެކު މައްސަލަތަކެއް އުފެދިގެން ދާނެ. އެހެންކަމުން މި ތިމާވެށި ރައްކާތެރިކުރުން، މި ތިމާވެށީގެ ސާފުތާހިރުކަން ދެމެހެއްޓުމުގެ ގަވާއިދުތަކަށް ކޮންމެ ފަރުދަށް ވެސް ބޯލަމަން ޖެހޭ. އެއީ އަމާން އަމާންކަން ޤާއިމްކުރުމަށްޓަކާ. އާދެ، އަމާން އަމާންކަން ޤާއިމްކުރެވޭނީ އެތަކެއް ޤަވާއިދުތަކާ، އެތަކެއް ޤާނޫނުތަކަށް ބޯލަމާ މުޖްތަމަޢެއް ބިނާކުރެވިގެން. އެގޮތުން ނިކަން ބައްލަވާ، މި އިލާހީ ޤާނޫނު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރްއާނަށް ކޮންމެ ފަރުދަށް ވެސް ޢަމަލު ކުރަން ޖެހޭ. އެގޮތުން ރަޙްމަތްތެރިކަމުގެ ގުޅުން ދަމަހައްޓުމަށް ކޮންމެ ފަރުދަށް ވެސް މަސައްކަތް ކުރަން ޖެހޭ. އަދި ހަމަ މިއާއެކު މަސްތުވާތަކެއްޗާ ގުޅޭ ޤާނޫނާ އެއްފަދައިން އެތަކެތިން ދުރުހެލިވާން މަސައްކަތް ކުރަން ޖެހޭ. އަދި ގަނާކުރުމުގެ މި ނުބާ ޢަމަލު ސްކޫލް މަދުރަސާތަކުން މި ނައްތާލަން ޖެހޭ. އަދި މަގުމަތީގެ ރައްކާތެރިކަމަށް މަގުމަތީގަ ދުއްވާފާ ދާ މީހުން އަދި ހިނގާފާ ދާ މީހުން ވެސް ސަމާލުވާން ޖެހޭ. އަދި ތިމާވެށީގެ ސާފުތާހިރުކަން ދެމެހެއްޓުމަށް ކޮންމެ ފަރުދަށް ވެސް މަސައްކަތް ކުރަން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑުގެ އިލްތިމާސަކީ، ކޮންމެ ދިވެއްސަކީ ވެސް އަމަން އަމާންކަން ޤާއިމްކުރުމަށްޓަކާ ޤާނޫނުތަކާ ޤަވާއިދުތަކަށް ބޯލަމާ މުޖްތަމަޢެއް ބިނާކުރަން މަސައްކަތްކުރާނެ ފަރުދެއްކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.